Κεφάλαιον τρίτον. Αὐφροσύνη δ᾽ εστι κακία τοῦ λογιστικοῦ, αἰτία τοῦ Ζδὰν κακῶς. Αὐφροσύνη δ᾽εστι κακία τοῦ λογιστικοῦ, αἰτία τοῦ Ζδὰν κακῶς. Ὀργιλώτης δ᾽ εστι κακία τοῦ θυμωειδοῦς, καθὲν εὐκίνητοι γίνονται πρὸς ὀργήν. Ὀργιλώτης δ᾽εστι κακία τοῦ θυμωειδοῦς, καθὲν εὐκίνητοι γίνονται πρὸς ὀργήν. Δειλία δ᾽ εστι κακία τοῦ θυμωειδοῦς, καθὲν ἐκπλάττονται ὑπὸ φόβῳ, καὶ μάλιστα τὸν περὶ θάνατον. Δειλία δ᾽εστι κακία τοῦ θυμωειδοῦς, καθὲν ἐκπλάττονται ὑπὸ φόβῳ, καὶ μάλιστα τὸν περὶ θάνατον. Ἀκολασία δ᾽εστι κακία τοῦ ἐπιθυμητικοῦ, καθὲν χαροῦνται τὰς φαῦλας χαίρωνας. Ἀκολασία δ᾽εστι κακία τοῦ ἐπιθυμητικοῦ, καθὲν χαροῦνται τὰς φαῦλας χαίρωνας. Περὶ μὲν τῆς ἀκρατείας οὐδέν, οὕτω δὲ σοὶ δύνασαι χωρίσδεν. Περὶ μὲν τῆς ἀκρατείας οὐδέν, οὕτω δὲ σοὶ δύνασαι χωρίσδεν. Ἀκράτεια δ᾽εστι κακία τοῦ ἐπιθυμητικοῦ, καθὲν παρασύρουσι τῇ ἀλογίᾳ τὴν ἐπιθυμίαν ὤθουσαν ἐπὶ τὰς τῶν φαῦλων χαίρωνων ἀπολαύσεις. Ἀκράτεια δ᾽εστι κακία τοῦ ἐπιθυμητικοῦ, καθὲν παρασύρουσι τῇ ἀλογίᾳ τὴν ἐπιθυμίαν ὤθουσαν ἐπὶ τὰς τῶν φαῦλων χαίρωνων ἀπολαύσεις. Ἀδικία δ᾽εστι κακία ψυχῆς, καθὲν πλεονεκτικοὶ γίνονται παρὰ τὴν ἀξίαν. Ἀδικία δ᾽εστι κακία ψυχῆς, καθὲν πλεονεκτικοὶ γίνονται παρὰ τὴν ἀξίαν. Ἀνελευθερία δ᾽εστι κακία ψυχῆς, καθὲν ρέγονται τοῦ πάντα κώθεν κέρδους. Ἀνελευθερία δ᾽εστι κακία ψυχῆς, καθὲν ρέγονται τοῦ πάντα κώθεν κέρδους. Μικροψυχία δ᾽εστι κακία ψυχῆς, καθὲν ἀδύνατοί εἰσι φέρειν εὐτυχίαν καὶ ἀτυχίαν καὶ τιμὴν καὶ ἀτιμίαν. Μικροψυχία δ᾽εστι κακία ψυχῆς, καθὲν ἀδύνατοί εἰσι φέρειν εὐτυχίαν καὶ ἀτυχίαν καὶ τιμὴν καὶ ἀτιμίαν.